안녕. 8번째 영상인 것 같아요. 제가 화장품이랑 되게 멀리 사는 인간인데 이번에는 페리페라의 미니 냉장고가 나왔더라고요. 내가 마침 또 5비트 크기랑 딱 호환이 돼가지고 인형놀이 하면서 갖고 놀기 좋을 것 같아서 이 페리페라 페리 미니 냉장고를 샀어요. 다이 소품 내장 페리의 미니 냉장고 달달 블루 핑크색이랑 이 민트색? 하늘색? 두 가지 색상이 있는데 저는 민트색으로 했어요. 귀여운 미니어처 소품을 나만의 냉장고를, 이게 실제 냉장고 기능이 있는 건 아닌데 그냥 미니어처가 너무 귀여워요. 민트 워터 피규어 달달 푸드 미니어처 바지con과 선반. 네, 박스를 까볼까요? 위로 올려보세요. 너무 고급진 냉장고 느낌 있어요. 보면은 펩시콜라, 페리스, 코크, 틴트, 아이스크림이고 스프도 있네요. 치킨 누들 스프. 치킨 누들 스프도 있어요. 여기 있고. 가볼까요? 오, 여기 들어있네요. 여기는 이미 들어있어요. 빼는 건가? 페리페라 화장품 써본 적이 없거든요. 근데 되게 친구가 캐리어 버전을 사서 써보고 입문을 했다고 그래가지고 근데 저는 화장품은 잘 모르니까 그냥 패스하고 부러지지 마. 보면은 되게 디테일한 게 위에 병 따는 부분이 있어요. 미니어처 만드는 사람들은 진짜 어떻게 이렇게 세심한 거 하나까지 신경 써서 이렇게 만드나 몰라. 너무 신기해요. 고양이. 약간 냉장고 안에 무언가를 훔치러 온 도둑고양이 컨셉 같네요. 어쨌든 귀엽다. 오이츠가 아직 안 된 건 안타깝지만 귀엽네요. 어쨌든
양성 페리의 미니미니 냉장고 달달 부르는 여기서 끝. 다음 영상에서 또 만나요.